नमस्ते फ्रेंड्स, जय श्री गणेश, नेनु मी आरके, वेलकम बैक टू मै चैनल आरके ट्रैवलॉग। सो मनम ई रोज उस्मान गंज लो नमो हिंदू धर्म असोसिएशन HDA रिसाला अब्दुल्ला उस्मान गंज हैदराबाद। सो इकड़ा मन राजुबाई राजू पवार हयात नगर ला कलाकार उन्नारु कदा, सो वन आफ् दि विग्रहम इकड़ पेट्टिनारु। सो HDA वन्स अगेन हिंदू धर्म असोसिएशन डिफरेंट कॉन्सेप्ट्स तोन वच्चिरु। 2013 ला ऐदु पाडगल पामु शेषनाग, 2014 ला मन मैकडोनाल्ड्स, 2015 सेल्फी तीसुकुंटारु फुल फैमिली, अंड 2016 पेंसिल पैन कूर्चुन्नाडु रॉकेट स्टाइल, 2017 लव हैदराबाद, 2018 पेटीएम, 2019 टिकटॉक, अंड 2020 गो करोना गो। ई सारी ओक वैरायटी कॉन्सेप्ट तोन वच्चिरु, डोनट कॉन्सेप्ट 2021। सो लोपल पोदाम, असोसिएशन मेंबर वाला मालादा मुझे मन कनिपिच्चे पंडल इदे HDA हिंदू धर्म असोसिएशन वाला पंडल मंचे डिफरेंट डिजाइन पड़ी। सो लोपल के स्वामीवार दर्शन चुस्कदा अंदर तो माटाते असल कॉन्सेप्ट एट्लोचिंदी एंड एन एन पेड़ विग्रह अंड अलुकस एंड मेघन आर्ट्स बाव प्लीज़ सब्सक्राइब टू हिस् चैनल मेघन आर्ट्स। सो अंदर कमिटी मेंबर्स वील्त कुछ इकड़ बाय राम राम जय श्री राम। कैसे है भाई? भाई अंदर जाएंगे भगवान के पास। सो हिंदू धर्म असोसिएशन अंदर भाई लोगों का नमस्ते, जय श्री गणेश। अना पाटल आप अना पाटल आप ओके। सो लोपल के सारी ओके फ्रेंड्स, लोपल के। सो ब्यूटिफुल चाला बहुत डेकोरेशन इंटीरियर मतलब सिल्वर एंड पिंक फिनिशिंग अना अंदर की नमस्ते, अंदर की जय श्री राम, जय श्री गणेश, ओके। आपका डिटेल्स तो पहले ही मेरे को पूरा पता चल गया, सिर्फ मेरा थोड़ा लेट हो गया आने में, तो कोई तो भी आगे आके थोड़ा अपना एसोसिएशन में बताना है अन्ना। मुंकदा ना देवन दिल्ली ओके फ्रेंड्स, अंदर देवन दिल्लीदा डोनट कॉन्सेप्ट ओवर इलांट कॉन्सेप्ट हैदराबाद फस्ट वन आफ् इट्स कैंड डोनट कॉन्सेप्ट इकड़ स्वामी मूषिक वाहन। सो स्वामी वारी लेफ्ट साइड राइट साइड चूड्स मेरे। सो कैंडीस एंड आइस क्रीम्स उनकल डोनट्स उ सो मत मैं कमिटी मेंबर्स अंदर इकड़ ఒకసారి జై బోలో గణేష్ మహారాజ్ కి జై, మళ్ళీ ఇంకోసారి అన్న జై బోలో బొచ్చ గణపయ్య కి జై, జై బోలో హిందూ ధర్మ అసోసియేషన్ గణేష్ మహారాజ్ కి జై। సూపర్ అన్న, పవర్ మస్తుంది అన్న, ఇది పంచ్ బాగుంది, చాలా నైస్ అన్న। ఎవరైనా ఒక ఇక్కడ వచ్చేసేయండి అందరూ ఒకసారి మాట్లా, అందరూ వచ్చేయండి అన్న, అట్లేం లేదు, నేను కార్నర్ లో ఉంటా। సో అందరూ వస్తారన్న, నేను కార్నర్ లో ఉంటా, అందరూ వచ్చేసేయండి। सो चूडंडी फ्रेंड्स, ब्यूटिफुल डिजाइन अंड नेनु कूडा 3-4 डेस नुंचि वद्दाम अनुकुंटुन्नानु, नाकु कुदरलेदु। मीरंदरू पैनकि एक्केच्चे एक्केयंडि, नेनु किंदिकि वच्चेस्ता। सब लोग ऊपर चढ़ जाओ अन्ना, फोन रा अन्ना, मीरु कूडा फोन रे। सो अक्कड बायलोगो आ जाओ या, अंदरू कूर्चोंडि अन्ना। सो भयवालतो मात्लाडदाम, मात्लाडि अन्नि विषयालु तेलुसुकुंदामु। నేను కూడా మన రాజుబాయి రాజూ పవర్ హయాత్ నగర్ పోయినప్పుడు కూడా వెయిటింగ్ ఉంది అన్నమాట, ఎప్పుడు ఫినిషింగ్ అయిపోతాను। సో నాకు ఫినిషింగ్ వీడియో దొరకలేదు, మొత్తానికైతే స్వామివారు ఇక్కడ కంప్లీట్ అయిన విగ్రహం నాకు ఇక్కడ ముందు స్వామివారు దర్శనం ఇస్తారు। సో వన్స్ అగైన్ జై బోలో గణేష్ మహారాజ్ కి జై అన్న చెప్పాలి మొత్తం। మన ఫ్యాన్ కూడా బంద్ చేద్దాం అన్న, కొంచెం డిస్టర్బెన్స్, యా మెల్ల మెల్ల మెల్ల, యా యా యా, డన్ డన్ డన్, ఎస్ డన్ అన్న। ఎవరన్నా గట్టి మాట్లాడాలి, సో వాయిస్ సింపుల్ క్వశ్చన్స్ మన అసోసియేషన్ అన్న, మన అసోసియేషన్ పేరు మీ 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 సైడ్ నుంచి చెప్పండి, నేను ఆల్రెడీ చెప్పిన సబ్స్క్రైబర్స్ అందరికీ మీరు అసోసియేషన్ పేరు చెప్పండి, ఎప్పుడు స్టార్ట్ అయింది, అసలు ఈ పేరు ఎట్లొచ్చింది, ఎవరు దీనికి కీ పర్సన్ ఎవరు? హిందూ ధర్మ అసోసియేషన్ మన అసోసియేషన్ పేరు, ఓకే, ఇక్కడ ఉస్మాన్ గంజ్ 2013 నుంచి మనం గణేష్ పెట్టడం స్టార్ట్ అయ్యింది, 2013 నుంచి స్టార్ట్ అయ్యింది, ఓకే। ఈ పేరు ఎట్లా వచ్చింది అన్న, ఈ పేరు ఎట్లా పెట్టాలనిపించింది? అందరం గ్రూప్ డిసైడ్ చేసినాము, ఇక్కడ ఎక్కువ థీమ్స్ తీసుకొచ్చేది ఓవర్ అంటే బాలాజీ ఐడియా ప్రకారంగా ఎవ్రీ ఇయర్ ఒక్కొక్క థీమ్
పెడతా ఉంటాం మేము. ఓకే ఓకే. సో ఎవ్రీ ఇయర్ డిఫరెంట్ డిఫరెంట్ గణేశుని పెడుతుంటాము. ఓకే. చూసిరు కదా 2013 ఆ చూస్తాను అన్న 2014 ని. అవును. టిక్టాక్ గణేష్, పేటిఎం గణేష్. Yes. గణేశ్ అని చందా అని హిందూ యూత్ అనా లేకుండా అంకుల్ గానీ పెద్దోళ్ళు చిన్నోళ్ళు అందరం కాబట్టి మనం హిందూ ధరం మనం హిందూ కాబట్టి హిందూ ధరం అసోసియేషన్ పెడదామని మేము అనుకుని ఇది పెట్టాము పేరు. నమస్కారం. ఓకే. 2013 నుంచి పెడతాము. ఓకే. వేలలో పబ్లిక్ వస్తారు మా దగ్గర. ఓకే. ఇప్పుడు చూడగలుగుతాం మేము మార్నింగ్ 3:00 4:00 వరకు కూడా పబ్లిక్ వస్తారు. ఓకే. పిల్లలు వచ్చి సెల్ఫీలు అవన్నీ దిగి మంచిగా ఫోటోస్ దిగి వాళ్ళు ఫ్యామిలీ మొత్తం వస్తే ఫుల్ హ్యాపీ ఫీల్ అవుతారు. ఓకే అన్న. అన్న ఇంకోటి డౌన్నట్ కాన్సెప్ట్ ఎట్లా ఓవర్కొచ్చింది ఐడియా డౌన్నట్ తో చేయాలనేసి? అంటే ఇలానే స్క్రోల్ చేస్తుంటే ఇన్స్టాగ్రామ్ లో చూసాము. ఓకే. చూసి అందరం ఒకసారి డిస్కషన్ చేసుకున్నాము. ఓకే. చేసుకుని పెడదామని డిఫరెంట్ కాన్సెప్ట్ ఉంటాయి పిల్లలకు కూడా నచ్చది అని. ఓకే ఓకే. దానికి ఇది ఎప్పుడు డిసైడ్ అయిందన్న ఈ కాన్సెప్ట్ తో విగ్రహం చేయాలని? ఎన్ని మంత్స్ ముందు? 4 మంత్స్ ముందు డిసైడ్ చేసాము. ఓకే. ఇక్కడ హయాత్ నగర్ లో రాజు కళాకారు అని ఉంటాడు. రాజు పవర్ రాజుబాయ్. ఎస్ అవునన్న. 3 మంత్స్ బ్యాక్ ఇచ్చాము అతనికి ఆర్డర్. ఓకే ఓకే. ఎన్ని ఎన్నేళ్ళ నుంచి అన్న దగ్గర చేపిస్తారు మీ విగ్రహాలు మన స్వామివారు? 2014 నుంచి. 14 నుంచే అంటే ఓల్డ్ ఇస్ గోల్డ్. ఓకే ఓకే. అనే ఇప్పుడు మీరు సేమ్ చతుర్దశి రోజే మీరు కూడా తీస్తారా? లాస్ట్ డే డీజే ఆర్కెస్ట్రా కొన్ని 2-3 బ్యాండ్లు పెట్టేసి మంచిగా జోరుదార్ గా తీస్తాం. ఓకే. మొత్తం ఎంత మంది మన గ్రూప్ లో? అంటే అట్లేం లేదు. అంటే అందాజ కీ మెంబర్స్ 50 మంది ఉంటారు. 50 మంది. ఓకే. సో నెక్స్ట్ మనకి ఈ 10 డేస్ లో ఏమేమి యాక్టివిటీస్ ఏమి అయిపోయినాయి, నెక్స్ట్ ఏమైతే ఇంకో 3 డేస్ లో ఇప్పటి వరకు ఏమేమి మేజర్ గా యాక్టివిటీస్ అయినాయి? డైలీ ఒక ప్రసాదం ఉంటుంది మన దగ్గర. ఓకే. ఇంకా మిగతావి 25 కేజీ రైసెస్ అట్లా అందరికి అన్నదానం లాగా డైలీ ప్రసాదం. ఓకే. లోకల్లో మన దగ్గర 150-200 వరకు మొత్తం స్టేషనరీ మార్కెట్ ఇది. ఓకే. మొదంజా మార్కెట్ నుంచి వస్తే స్ట్రేట్ మనదే వస్తుంది మెయిన్ రోడ్. అవును. చాలా ఈజీ ఉంది అన్న రావడానికి కూడా. 250 వరకు మొత్తం షాప్స్ ఉన్నాయి. ఓకే. అందరికి ప్రసాదం డబ్బాలు వేసి ప్యాక్ చేసి ఇస్తాం అందరికి డైలీ. ఎవ్రీ షాప్ వాళ్ళ దగ్గర చిందా అనేది ఏం రాదు కానీ. ఓకే. మేము అలా సపోర్ట్ చేస్తాం అందరికి. ఓకే అన్న మీరు మాట్లాడాలి. మాట్లాడాలా? సరే అయితే జై బోలో గణేష్ మహారాజ్ కి. సో చెప్పాలన్న ఇంకా వాట్ ఈస్ యువర్ మెసేజ్ యాజ్ ఎ హిందూ ధర్మ అసోసియేషన్ టు ది సొసైటీ అండ్ టు ది యంగ్స్టర్స్? వాట్ ఈస్ యువర్ మెసేజ్ టు ది సొసైటీ అండ్ టు ది యంగ్స్టర్స్? బాత్ కరో భయ్యా ఆప్కే తరఫ్ సే ఆప్కా అసోసియేషన్ కే తరఫ్ సే అప్నా జో యంగ్స్టర్స్ హై యూత్ హై ఉన్కే లియే ఆప్కే తరఫ్ సే క్యా సందేశ్ హై? ये फेस्टिवल क्या खत्म हो जा रहा अभी गणेश का पहले जैसा नहीं रहा. हाँ. हमारा ये है कि फ्यूचर में और हमारे को देख के और लोग भी चालू करना गणेश बिठाना. ये हिंदू धर्म का फेस्टिवल है. हाँ जी. एक ऐसा बोल तो सब लोगों को एक जगह लेके आने का फेस्टिवल है 10 दिन के लिए. यस. सब दोस्त सब भाई सब लोग एक मिलने का कार्यक्रम है. हाँ. तो और जोरदार होना फ्यूचर में और यंग लोग भी. हाँ. आगे आना. यस. और जोरदार करना फेस्टिवल को. यस यस. तो हम रेगुलर आएंगे भैया. इस बार हमारा पहली बार मुलाकात हो रहा है यहाँ पर. तो जब मैं राजू भाई के पास गया था मेरे को बहुत ट्रैवल मतलब अंदर में ग्रुप मतलब जो सामो. ओके. थैंक्स अन्ना. सब्सक्राइबर्स है. थैंक्स अ लॉट अन्ना. बोलो जय गणेश महाराज की जय. सो ओके फ्रेंड्स इन्नर कदा मन हिंदू धर्म असोसिएशन वाला एक डिफरेंट कांसेप्ट हैदराबाद ला ఎక్కడ లేని కాన్సెప్ట్ వీళ్ళ దగ్గర ఉంది. అంటే కొంచెం మోడర్న్ గా చేస్తారు ఎవ్రీ టైం. సో మోడర్నైజేషన్ ఒకటి ఉంది అండ్ ఒక యూనిటీ కూడా బాగుంది. సో తెలంగాణలో కూడా యూనిక్ అండ్ పేటిఎం ఎక్కడ చూడలేదు. గోకరోనా గో చాలా తక్కువ చూసినాం. టిక్టాక్ కూడా ఎక్కడ చూడలేదు. లవ్ హైదరాబాద్ కూడా ఫస్ట్ టైము. సో పెన్సిల్ గణేష్ టిక్టాక్ సెల్ఫీ బాగుంది. ఓకే. సో ముందు మనకి ఇంకా లాంగ్ వే టు గో. సో మనం అందరం ముసలి అయ్యే వరకు ఎంజాయ్ చేద్దాం మన వినాయకుని పండుగ. మేము పేటిఎం గణేష్ కూర్చోబెట్టినప్పుడు పేటిఎం ఓనర్ ప్రెసిడెంట్ ఆయన కూడా ట్వీట్ చేశారు దీని గురించి. వావ్.
టచ్ లో కూడా ఉండే, 3 డేస్ టచ్ లో కూడా ఉండే, వైస్ ప్రెసిడెంట్ ఇంకా ప్రెసిడెంట్. గ్రేట్ అన్న, దట్స్ గ్రేట్ థింగ్, గ్రేట్ థింగ్. విజయశేఖర్ అని వైస్ ప్రెసిడెంట్ విజయశేఖర్, నైస్ నైస్. సో మంచి రికగ్నిషన్ కూడా ఉంది మన గణేష్ మహారాజ్ కి. సో థ్యాంక్స్ అన్న. యూ వాంట్ టు షేర్ ఎనీథింగ్ మోర్ టు ది సబ్స్క్రైబర్స్? అందరు రండి ఇక్కడ ఉస్మాన్ గంజ్ లో, మీకు నియర్ బై మెయిన్ రోడ్ మీదనే ఉంటది. ఓకే, అందరు వచ్చి ఒకసారి దర్శనం చేసుకోండి, ఫ్యామిలీతో రండి, ఫుల్ ఎంజాయ్ చేస్తారు. ఎస్, జై బోలో గణేష్ మహారాజ్ కి, జై బోలో హిందూ ధర్మ అసోసియేషన్ కి, జై బోలో బొచ్చ గణపయ్య కి, జై శ్రీ గణేష. ప్లీజ్ సబ్స్క్రైబ్ అని చెప్పండి అన్న. థ్యాంక్ యూ అన్న. శుభరాత్రి అందరికి, టేక్ కేర్, మీట్ యా అందరికి, గుడ్ నైట్, థ్యాంక్ యూ.